에이스 파워 유압도끼 8톤 사용하시기 전에 요 나비볼트를 한 4바퀴 정도 끌어 주셔야 피스톤이 왔다 갔다 하면서 이제 숨을 쉬는 에어 빠지는 숨구멍입니다. 숨구멍. 요걸 한 4바퀴 정도 끌어 주시고 전원 220 꽂아 주시고 요 밑에 쪽 스위치 박스 보시면은 누름 버튼 스위치입니다. 누름 버튼 스위치. 요거를 한번 세게 눌러주면은 전원이 이제 돌아가는 거고, 한 번 더 다시 눌러주시면은 전원이 꺼지는, 이렇게 세게 전원을 눌러주시면 됩니다. 이렇게 약하게, 이게 좀 딱딱하기 때문에 약하게 눌러주면은 전원 스위치가 잘 작동을 안 합니다. 이렇게 세게 눌러주셔야 됩니다. 이렇게 세게 눌러주면 전원이 돌아가는 상태에서 요 바퀴 쪽 보시면은 여기 코끼리 이렇게 되어 있습니다. 그러면 이렇게 레바를 살짝만 움직이면은 토끼 좀 빨리 움직입니다. 이렇게 코끼리 쪽으로 다 이렇게 레바를 움직이면은 좀 굵은 나무, 굵은 목재 사용하실 때 이렇게 이제 천천히 올라갑니다. 굵은 통나무 할 때는 이제 코끼리 쪽으로 사용하시고, 이제 좀 가는 나무나 좀 약한 나무는 이제 빠른 쪽으로, 토끼 쪽으로 살짝만 이렇게 해주면은, 레바를 살짝만 움직여주면은 이렇게 빨리 움직입니다. 피스톤이 이렇게. 굵은 나무는 이제 이렇게 코끼리 쪽으로 이렇게 해서 파워 있게 통나무를 쪼갤 수 있고, 토끼 쪽 살짝만 하시면은 이제 토끼 이렇게 빨리 움직입니다. 이렇게. 이걸 알아주시면은 좀 편리하겠습니다. 그렇게 해서 쓰시고, 일단은 이제 처음 사용하실 때는 유압 작동류가, 겨울철 같은 경우는 유압 작동류가 이제 좀 이렇게 응고되어 있기 때문에 워밍업을 한 5분 정도 유압 작동류가 좀 묽어질 수 있게 요 레바로 이렇게 왔다 갔다 이런 식으로 한 5분 정도 이렇게 해서 유압 작동류가 좀 데워질 수 있게 한 다음에 사용하시면 좀 기계가 좀 부드럽게 움직입니다. 이게 막 처음부터 막 큰 나무 넣어가지고 막 사용하시면은 기계에 물이 갈 수 있고 고장날 수 있기 때문에 워밍업은 꼭 이렇게 시켜주셔야 됩니다. 한 5분 정도 이렇게 왔다 갔다 5분 정도 해주시고, 그렇게 해서 사용하시고, 요 이제 날은 십자날, 십자날 이렇게 빼면은 일자날입니다. 일자날은 이제 좀 굵은 나무, 좀 통나무 같은 거 할 때 일자날로 쓰시고, 조금 무른 나무나 조금 이제 약한 나무, 그런 나무는 이 십자날 이렇게 꽂아서 이렇게 사용하시면은, 이동하실 때는 앞쪽 바퀴가 이제 있기 때문에 뒤쪽 손잡이 이렇게 잡고 이렇게 해서 이제 이런 식으로 왔다 갔다 이렇게 해서 이제 이동하시면 되겠고, 이 전기선은 가급적이면은 이제 이 모터가
2400W이기 때문에 전기선은 좀 3mm 이상 굵은 성원으로 해서 좀 강한 전기로 해서 사용해야 모터가 제 힘을 발휘하고 열이 안 납니다. 가는 선 약한 전기로 사용하시게 되면은 모터도 힘이 없고 기계도 힘이 없고 모터가 탈 수가 있습니다. 전기선이 약한 거나 가는 전선이나 약한 전기로 사용하시면은 유압작동류 보충이나 교환 시에는 박스 제품에 요 렌치가 동봉되어 있습니다. 요 렌치로 여기 요 볼트 본체 손잡이 밑에 보시면은 육각 렌치 볼트가 있습니다. 요 볼트 요 렌치로 끌으셔 가지고 여기서 이제 보충이나 교환해서 사용하시면 되겠고 2400W 모터 와트 수는 2400W 통나무 이제 굵기는 5에서 32cm 조금 무른 나무는 이제 더 큰 나무까지 되고 좀 이제 사양에는 이제 5에서 32cm까지 통나무 길이는 요 끝에서 날 끝에서 이거 필톤 뭉치까지가 52cm입니다. 52cm. 52cm 밑으로는 이제 다 쪼갤 수가 있고 잘라서 유압 압력은 8톤.